नमो वेंकटेशाय श्रीवार अनुग्रहंतो तिरुमल क्षेत्रंलो सकल प्रपंच प्रजल योगक्षेममुल कोरकु प्रतिरोजु मनं निर्वहिस्तुन्नटुवंटि मंत्र पारायण अनेटटुवंटिदि श्रीवार अनुग्रहंतो इवाळ्ळ 40व रोजुलो प्रवेशिंचां अंटे ओक मंडल दीक्ष अनेटटुवंटिदि श्रीवार मनकु ई विधंगा अनुग्रहिंचारु इटुवंटि पारायण वल्ल సకల ప్రపంచ ప్రజలు చక్కగా వెంటనే అతి శీఘ్రంగా ఆయురారోగ్య ఐశ్వర్యములతో వర్ధిల్లాలి అని మనందరం మనస్ఫూర్తిగా శ్రీవారిని ప్రార్థన చేద్దాం. శ్రీ ఏవి ధర్మారెడ్డి గారు నిన్నటి శ్రీవారి వైభవం శ్రీవారి కైంకర్య విశేషాలు మనకు తెలియపరుస్తారు. ఓం నమో వెంకటేశాయ. భక్తులందరికీ నమస్కారాలు. నిన్నటి రోజున యథావిధిగా శ్రీవారిని సుప్రభాత సేవతో మేల్కొలిపి తోమాల కొలువు అర్చన సేవల అనంతరము మొదటి గంటలో స్వామివారికి నివేదన కావించి రెండవ అర్చన రెండవ గంటలో నివేదన అయిన తర్వాత ఉత్సవమూర్తులు ఉభయ దేవేరులతో కళ్యాణోత్సవ ప్రాంగణానికి వేయించేయడం జరిగింది. కళ్యాణోత్సవ ప్రాంగణంలో స్వామివారు కళ్యాణాన్ని అత్యంత వైభవంగా జరిపించుకున్నారు. ఈ కళ్యాణోత్సవాన్ని యథావిధిగా ఎస్సీబీసీ ఛానల్ ప్రత్యక్ష ప్రసారం భక్తుల కొరకు చేయటం జరిగింది. నిన్నటి రోజున వరదరాజ స్వామివారికి వారకట్ల తిరుమంజనం జరిగింది. ఏకాదశిని పునస్కరించుకొని శ్రీనివాసమూర్తి ఉగ్ర శ్రీనివాసమూర్తి వారికి కూడా తిరుమంజనం చేయడం జరిగింది. రాత్రి కైంకర్యాలు యథావిధిగా జరిగి ఏకాంత సేవతో సుప్రభాత సేవ మొదలుకొని ఏకాంత సేవ వరకు అర్చక స్వాములు జిఎం గారులు తిరుమల తిరుపతి దేవస్థానం సిబ్బంది అంతా కలిసి స్వామివారికి ఆగమోక్తంగా అత్యంత వైభవంగా అన్ని కైంకర్యాలు నిర్వహించారు. ఓం నమో వెంకటేశాయ. ఓం నమో వెంకటేశాయ. ఈరోజు పారాయణ ప్రారంభం చేద్దాం. ఓం గురుర్బ్రహ్మ గురుర్విష్ణు గురుర్దేవో మహేశ్వర గురుస్సాక్షాత్ పరం బ్రహ్మ తస్మై శ్రీ గురవే నమః శ్రియః కాంతాయ కళ్యాణ నిధయే శ్రీవేంకట నివాసాయ శ్రీనివాసాయ మంగళం అథ సంకల్పః భగవతః సప్తగిరీశ్వరస్య పద్మావతీ సమేతస్య శ్రీవేంకటేశ్వర స్వామినః కృపయా అధునా సర్వత్ర జగతి ప్రసరతః జనానాం ప్రాణాపాయకరస్య కరోనానామకస్య రోగవిశేషస్య నివారణార్థం సర్వేషాం శీఘ్రమేవ సుస్థిర ఆరోగ్య
सिद्ध्यर्थम् सिद्ध्यर्थम् अपिचा अपिचा एततु एततु व्याधि व्याधि प्रभावेना प्रभावेना प्रपंचे प्रपंचे संज्ञाता संज्ञाता संजनिष्यमाना संजनिष्यमाना सकला सकला सामाजिका सामाजिका आर्थिका आर्थिका समस्या समस्या निवृत्ति निवृत्ति द्वारा द्वारा सकला सकला संपतु संपतु अभिवृद्ध्यर्थम् अभिवृद्ध्यर्थम् अस्मिन् अस्मिन् संकट संकट समये समये एततु एततु व्याधि व्याधि विनाशनार्थम् विनाशनार्थम् विविध विविध रूपेण रूपेण समाज समाज सेवां सेवां कुर्वतां कुर्वतां सर्वेषां सर्वेषां अधिकारिणां अधिकारिणां स्वयं सेवकानां स्वयं सेवकानां पंडितानां पंडितानां अर्चकानां अर्चकानां पुरोहितानां पुरोहितानां पौराणाञ्च पौराणाञ्च सर्वतः सर्वतः भद्र भद्र रक्षा रक्षा सिद्ध्यर्थम् सिद्ध्यर्थम् सर्वेषाम् सर्वेषाम् आस्तिका आस्तिका जनानाम् जनानाम् ऐकमत्य ऐकमत्य सिद्ध्यर्थम् सिद्ध्यर्थम् सर्वेषाम् सर्वेषाम् गोरक्षणे गोरक्षणे गोसेवने च गोसेवने च श्रद्धातिशय श्रद्धातिशय सिद्ध्यर्थम् सिद्ध्यर्थम् अस्मिन् अस्मिन् सन्दर्भे सन्दर्भे उपयुज्यमानानाम् उपयुज्यमानानाम् ओषधीनाम् ओषधीनाम् वीर्यवत्ता वीर्यवत्ता सिद्ध्यर्थम् सिद्ध्यर्थम् एवमेव एवमेव एतत् एतत् व्याधि व्याधि निर्मूलन निर्मूलन विषये विषये सर्वेषाम् सर्वेषाम् जनानाम् जनानाम् समुचित समुचित सामाजिक सामाजिक स्पृहा स्पृहा सिद्धि सिद्धि द्वारा द्वारा अतिशीघ्रमेव अतिशीघ्रमेव एततु एततु व्याधि व्याधि निर्मूलनार्थम् निर्मूलनार्थम् सर्वविध सर्वविध क्रिमि क्रिमि परम्पराणाम् परम्पराणाम् मूलभूतस्य मूलभूतस्य विसूचिका विसूचिका महामारी महामारी क्रिमेः विनाशनार्थम् विनाशनार्थम् सर्वविध सर्वविध दृष्टा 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 सूक्ष्मक्रिमि सूक्ष्मक्रिमि प्रतिनिधिभूता प्रतिनिधिभूता विसूचिका विसूचिका क्रिमि क्रिमि निवारकस्य निवारकस्य सृष्ट्यादौ सृष्ट्यादौ ब्रह्मदेवेन ब्रह्मदेवेन उपदिष्टस्य उपदिष्टस्य श्रीमतु श्रीमतु योग योग वासिष्ठे वासिष्ठे वाल्मीकीये वाल्मीकीये उत्पत्ति उत्पत्ति प्रकरण प्रकरण अंतर्गतस्य अंतर्गतस्य विसूचिका विसूचिका महामारी महामारी निवारकस्य निवारकस्य महामंत्रस्य महामंत्रस्य पारायणम् पारायणम् श्री श्री धन्वंतरि धन्वंतरि महामंत्र महामंत्र पारायणम् पारायणम् तथा तथा भगवतु भगवतु चरण चरण स्तोत्र स्तोत्र पारायणञ्च पारायणञ्च अन्योन्य अन्योन्य सहायेन सहायेन यथाशक्ति यथाशक्ति करिष्यामहे करिष्यामहे ఈ విధంగా సంకల్పం చేశామన్నమాట. ప్రపంచంలో అందరూ కూడా విషూచిక మహమ్మారి క్రిమితో బాధపడుతున్నారు కనుక ఆ ప్రజలందరూ కూడా అత్యంత శీఘ్రంగా ఆ వ్యాధి నుండి విముక్తులు కావాలి. వారికి సేవ చేస్తున్నటువంటి వారు అనేక మంది ఉన్నారు, వారందరూ కూడాను రక్షింపబడాలి. చక్కగా భగవద్ అనుగ్రహం పద్మావతి సమేతుడైనటువంటి వెంకటేశ్వర స్వామి వారి యొక్క అనుగ్రహంతోనే ఇటువంటి గొప్ప ఉపకారం అనేటటువంటిది లోకానికి సాధ్యం కనుక
వెంకటేశ్వర ప్రభో అటువంటి శక్తిని ప్రపంచాన్ని అనుగ్రహించవలసింది అని సంకల్పపూర్వకంగా మనం దేవుణ్ణి ప్రార్థించాం. ఇప్పుడు శ్రీ వాసిష్ఠ రామాయణంలోని ఆ విషూచక మహామారి నివారక మంత్రములను పారాయణ చేద్దాం. అథ అథ శ్రీ శ్రీ వాసిష్ఠ వాసిష్ఠ మహా మహా రామాయణే రామాయణే వాల్మీకియే వాల్మీకియే ఉత్పత్తి ఉత్పత్తి ప్రకరణే ప్రకరణే ఏకోన ఏకోన సప్తతి సప్తతి తమః తమః సర్గః సర్గః శ్రీ వాసిష్ఠ ఉవాచ శ్రీ వాసిష్ఠ ఉవాచ అథ అథ వర్ష వర్ష సహస్రేణ సహస్రేణ తాం తాం పితామహ పితామహ ఆయయౌ ఆయయౌ దారుణం హి దారుణం హి తపస్సిద్ధ్యై తపస్సిద్ధ్యై విషాగ్నిరపి విషాగ్నిరపి శీతలః శీతలః మనసైవ మనసైవ ప్రణమ్యైనం ప్రణమ్యైనం సా సా తథైవ తథైవ స్థితా స్థితా సతీ సతీ ఓవరః ఓవరః సుచ్ఛమాయ సుచ్ఛమాయ అలం అలం ఇతి ఇతి చింతాన్విత చింతాన్విత అభవతు అభవతు ఆస్మృతం ఆస్మృతం ప్రార్థయిష్యే ప్రార్థయిష్యే అహం అహం వరం వరం ఏకం ఏకం ఇమం ఇమం విభుం విభుం అనాయసీ శ్యామహం శ్యామహం జీవసూచికా జీవసూచికా అస్యోక్త్యా అస్యోక్త్యా వివిధా వివిధా సూచిః సూచిః భూత్వా లక్ష్యా భూత్వా లక్ష్యా విషామ్యహం విషామ్యహం ప్రాణినాం ప్రాణినాం సహ సహ సర్వేషాం సర్వేషాం హృదయం హృదయం సురభిః సురభిః యథా యథా యథాభిమతం యథాభిమతం ఏతేన ఏతేన గ్రసేయం గ్రసేయం సకలం సకలం జగతు జగతు క్రమేణ క్రమేణ శుద్వినాశాయ శుద్వినాశాయ శుద్వినాశః శుద్వినాశః పరం పరం సుఖం సుఖం ఇతి ఇతి సంచింతయంతి సంచింతయంతి తాం తాం ఉవాచ ఉవాచ కమలాలయః కమలాలయః అన్యా దృశ్యాః అన్యా దృశ్యాః తథా తథా దృష్ట్వా దృష్ట్వా స్థనితాభ్ర స్థనితాభ్ర రవోపమం రవోపమం బ్రహ్మోవాచ బ్రహ్మోవాచ పుత్రి పుత్రి కర్కటికే కర్కటికే రక్షః రక్షః కుల కుల శైలాభ్ర శైలాభ్ర మాలికే మాలికే ఉత్తిష్ఠ ఉత్తిష్ఠ వంతు వంతు తుష్టోస్మి తుష్టోస్మి గృహాణ గృహాణ అభిమతం అభిమతం వరం వరం కర్కట్యువాచ కర్కట్యువాచ భగవన్ భగవన్ భూత భవ్యేశ భూత భవ్యేశ శ్యామహం శ్యామహం జీవసూచికా జీవసూచికా అనాయసీ చ అనాయసీ చ ఆయసీ చ ఆయసీ చ విధే విధే అర్పయసి చేత్ అర్పయసి చేత్ వరం వరం శ్రీ వశిష్ఠ ఉవాచ శ్రీ వశిష్ఠ ఉవాచ ఏవమస్త్వితి ఏవమస్త్వితి ఆముక్త్వా ఆముక్త్వా పునరాహ పునరాహ పితామహః పితామహః సూచికా సూచికా ఉపసర్గా ఉపసర్గా త్వం త్వం భవిష్యసి భవిష్యసి విషూచికా విషూచికా సూక్ష్మయా సూక్ష్మయా మాయయా మాయయా సర్వలోక సర్వలోక హింసాం హింసాం కరిష్యసి కరిష్యసి దుర్భోజనాః దుర్భోజనాః దురారంభాః దురారంభాః మూర్ఖ
मूर्खाः मूर्खाः दुस्थितयश्च दुस्थितयश्च ये ये दुर्देशवासिनः दुर्देशवासिनः दुष्टाः दुष्टाः तेषां तेषां हिंसां हिंसां करिष्यसि करिष्यसि प्रविश्य प्रविश्य आहृदयम् आहृदयम् प्राणैः प्राणैः पद्म पद्म प्लीहादि प्लीहादि बाधनात् बाधनात् वात वात लेखात्मिका लेखात्मिका व्याधिः व्याधिः भविष्यसि भविष्यसि विशूचिका विशूचिका सगुणं सगुणं विगुणञ्चैव विगुणञ्चैव जनं जनं आसादयिष्यसि आसादयिष्यसि गुणान्वित गुणान्वित चिकित्सार्थं चिकित्सार्थं मन्त्रो यन्तु मन्त्रो यन्तु मयोच्यते मयोच्यते ब्रह्मोवाच ब्रह्मोवाच हिमाद्रेः हिमाद्रेः उत्तरे उत्तरे पार्श्वे पार्श्वे कर्कटी कर्कटी नाम नाम राक्षसी राक्षसी विशूचिका विशूचिका अभिधाना अभिधाना सा सा नाम्नापि नाम्नापि अन्याय अन्याय बाधिका बाधिका तस्याः तस्याः मन्त्रः मन्त्रः ॐ ॐ ॐ ॐ राम राम रीम रीम राम राम विष्णु विष्णु शक्तये शक्तये नमः नमः ॐ राम राम रीम रीम राम राम विष्णु विष्णु शक्तये शक्तये नमः नमः ओम ओम रीम रीम राम राम रीम रीम राम राम विष्णु विष्णु शक्तये शक्तये नमः नमः ओम ह्रीं ह्रीं राम राम ह्रीं ह्रीं राम राम विष्णु विष्णु शक्तये शक्तये नमः नमः ओम ओम ह्रीं ह्रीं राम राम ह्रीं ह्रीं राम राम विष्णु विष्णु शक्तये शक्तये नमः नमः ॐ ॐ ह्रीं ह्रीं राम राम ह्रीं ह्रीं राम राम विष्णु विष्णु शक्तये शक्तये नमः नमः ॐ ॐ ह्रीं ह्रीं राम राम ह्रीं ह्रीं राम राम विष्णु विष्णु शक्तये शक्तये नमः नमः ॐ ॐ ह्रीं ह्रीं राम राम ह्रीं ह्रीं राम राम विष्णु विष्णु शक्तये शक्तये नमः नमः ॐ ॐ ह्रीं ह्रीं राम राम ह्रीं ह्रीं राम राम विष्णु विष्णु शक्तये शक्तये नमः नमः ॐ ॐ ह्रीं ह्रीं राम राम ह्रीं ह्रीं राम राम विष्णु विष्णु शक्तये शक्तये नमः नमः ॐ ॐ ह्रीं ह्रीं राम राम ह्रीं ह्रीं राम राम विष्णु विष्णु शक्तये शक्तये नमः नमः ॐ ॐ नमो भगवति नमो भगवति विष्णु शक्तिम् एनाम् एनाम् ॐ ॐ
హర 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 నయ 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 పచ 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 మథ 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 ఉత్సాదయ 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 దూరే దూరే పురుస్వాహ పురుస్వాహ హిమవంతం హిమవంతం గచ్చ గచ్చ జీవ జీవ సహ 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 చంద్రమండల చంద్రమండల గతోసి గతోసి స్వాహ స్వాహ భగవతి నమో భగవతి విష్ణుశక్తిం విష్ణుశక్తిం ఏనాం ఏనాం ఓం హర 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 నయ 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 పచ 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 మథ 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 సాదయ ఉత్సాదయ సాదయ ఉత్సాదయ దూరే దూరే పురుస్వాహ పురుస్వాహ హిమవంతం హిమవంతం గచ్చ గచ్చ జీవ జీవ సహ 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 చంద్రమండల చంద్రమండల గతోసి గతోసి స్వాహ స్వాహ ఓం భగవతి నమో భగవతి విష్ణుశక్తిం విష్ణుశక్తిం ఏనాం ఏనాం ఓం హర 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 నయ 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 పచ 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 మథ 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 సాదయ ఉత్సాదయ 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 దూరే దూరే పురుస్వాహ పురుస్వాహ హిమవంతం హిమవంతం గచ్చ గచ్చ జీవ జీవ సహ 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 చంద్రమండల చంద్రమండల గతోసి గతోసి స్వాహ స్వాహ నమో భగవతి నమో భగవతి విష్ణుశక్తిం విష్ణుశక్తిం ఏనాం ఏనాం హర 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 నయ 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 పచ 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 మథ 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 సాదయ ఉత్సాదయ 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 దూరే దూరే పురుస్వాహ పురుస్వాహ హిమవంతం హిమవంతం గచ్చ గచ్చ జీవ జీవ సహ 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 చంద్రమండల చంద్రమండల గతోసి గతోసి స్వాహ స్వాహ నమో భగవతి నమో భగవతి విష్ణుశక్తిం విష్ణుశక్తిం ఏనాం ఏనాం హర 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 నయ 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 పచ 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 మథ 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 ఉత్సాదయ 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 దూరే దూరే పురుస్వాహ పురుస్వాహ హిమవంతం హిమవంతం గచ్చ గచ్చ జీవ జీవ సహ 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 చంద్రమండల చంద్రమండల గతోసి గతోసి స్వాహ స్వాహ నమో భగవతి నమో భగవతి విష్ణుశక్తిం విష్ణుశక్తిం ఏనాం ఏనాం హర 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 నయ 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 పచ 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 మథ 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 సాదయ ఉత్సాదయ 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 దూరే దూరే పురుస్వాహ పురుస్వాహ హిమవంతం హిమవంతం గచ్చ గచ్చ జీవ జీవ సహ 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 చంద్రమండల చంద్రమండల గతోసి గతోసి స్వాహ స్వాహ నమో భగవతి నమో భగవతి విష్ణుశక్తిం విష్ణుశక్తిం ఏనాం ఏనాం హర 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 నయ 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 పచ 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 మథ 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 సాదయ ఉత్సాదయ సాదయ ఉత్సాదయ దూరే దూరే పురుస్వాహ పురుస్వాహ హిమవంతం హిమవంతం గచ్చ గచ్చ జీవ జీవ సహ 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 చంద్రమండల చంద్రమండల గతోసి గతోసి స్వాహ స్వాహ నమో
భగవతి నమో భగవతి విష్ణు శక్తిం విష్ణు శక్తిం ఏనాం ఏనాం ఓం హర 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 నయ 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 పచ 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 మథ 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 సాదయ ఉత్సాదయ సాదయ ఉత్సాదయ దూరే దూరే పురుస్వాహ పురుస్వాహ హిమవంతం హిమవంతం గచ్చ గచ్చ జీవ జీవ సహ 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 చంద్రమండల చంద్రమండల గతోసి గతోసి స్వాహ స్వాహ నమో భగవతి నమో భగవతి విష్ణు శక్తిం విష్ణు శక్తిం ఏనాం ఏనాం ఓం హర హర నయ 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 పచ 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 మథ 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 సాదయ ఉత్సాదయ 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 దూరే దూరే పురుస్వాహ పురుస్వాహ హిమవంతం హిమవంతం గచ్చ గచ్చ జీవ జీవ సహ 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 చంద్రమండల చంద్రమండల గతోసి గతోసి స్వాహ స్వాహ ఓం నమో భగవతి నమో భగవతి విష్ణు శక్తిం విష్ణు శక్తిం ఏనాం ఏనాం ఓం హర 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 నయ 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 పచ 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 మథ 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 ఉత్సాదయ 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 దూరే దూరే పురుస్వాహ పురుస్వాహ హిమవంతం హిమవంతం గచ్చ గచ్చ జీవ జీవ సహ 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 చంద్రమండల చంద్రమండల గతోసి గతోసి స్వాహ స్వాహ ఓం నమో భగవతి నమో భగవతి విష్ణు శక్తిం విష్ణు శక్తిం ఏనాం ఏనాం ఓం హర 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 నయ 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 పచ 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 మథ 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 ఉత్సాదయ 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 దూరే దూరే పురుస్వాహ పురుస్వాహ హిమవంతం హిమవంతం గచ్చ గచ్చ జీవ జీవ సహ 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 చంద్రమండల చంద్రమండల గతోసి గతోసి స్వాహ స్వాహ ఇతి మంత్రీ ఇతి మంత్రీ మహామంత్రం మహామంత్రం యస్య యస్య వామ వామ కరోదరే కరోదరే మార్జయే మార్జయే ఆతురాకారం ఆతురాకారం తేన తేన హస్తేన హస్తేన సంయుతః సంయుతః హిమ హిమ శైలాభి శైలాభి ముఖ్యేన ముఖ్యేన విద్రుతాం విద్రుతాం తాం తాం విచింతయేత్ విచింతయేత్ కర్కటీం కర్కటీం కర్కశాక్రందాం కర్కశాక్రందాం మంత్ర మంత్ర ముద్గర ముద్గర మర్దితాం మర్దితాం ఆతురం ఆతురం చింతయేతు చింతయేతు చంద్రే చంద్రే రసాయన రసాయన హృది స్థితం హృది స్థితం అజరామరణం అజరామరణం యుక్తం యుక్తం ముక్తం ముక్తం సర్వాధి సర్వాధి విభ్రమైః విభ్రమైః సాధకో హి సాధకో హి శుచిర్భూత్వా శుచిర్భూత్వా స్వాచాంతః స్వాచాంతః సమాహితః సమాహితః క్రమేణ క్రమేణ అనేన అనేన సకలాం సకలాం ప్రోచ్చినత్తి ప్రోచ్చినత్తి విశూచికాం విశూచికాం ఇతి ఇతి గగనగతః గగనగతః త్రిలోకనాథః త్రిలోకనాథః గగనగ గగనగ సిద్ధ సిద్ధ గృహీత గృహీత సిద్ధ సిద్ధ మంత్రః మంత్రః గతః గతః ఉపగత
ఉపగత చక్ర చక్ర వంద్యమానః వంద్యమానః నిజపురం నిజపురం అక్షయం అక్షయం ఆయం ఆయం ఉజ్వలశ్రీ ఉజ్వలశ్రీ ఇత్యార్షే ఇత్యార్షే శ్రీ శ్రీ వాసిష్ఠ వాసిష్ఠ మహా మహా రామాయణే రామాయణే వాల్మీకియే వాల్మీకియే ఉత్పత్తి ఉత్పత్తి ప్రకరణే ప్రకరణే విశూచిక విశూచిక మహామారి మహామారి నివారక నివారక మంత్ర మంత్ర కథనం కథనం నామ నామ ఏకోన ఏకోన సప్తతి సప్తతి నమః నమః సర్గః సర్గః ఇప్పుడు ధన్వంతరి స్వరూపంలో వైద్యుడిగా అవతారాన్ని ధరించి లోకమంతా కూడా రక్షిస్తున్నటువంటి శ్రీ వెంకటేశ్వర స్వామి వారిని ధ్యానం చేద్దాం. అథ అథ ధన్వంతరి ధన్వంతరి ధ్యానం ధ్యానం అచ్యుతానంత అచ్యుతానంత గోవింద గోవింద విష్ణు విష్ణు నారాయణామృత నారాయణామృత రోగాన్ మే రోగాన్ మే నాశయ నాశయ అశేషాన్ అశేషాన్ ఆశు ఆశు ధన్వంతరే ధన్వంతరే హరే అచ్యుతానంత అచ్యుతానంత గోవింద గోవింద విష్ణు విష్ణు నారాయణామృత నారాయణామృత రోగాన్ మే రోగాన్ మే నాశయ నాశయ అశేషాన్ అశేషాన్ ఆశు ఆశు ధన్వంతరే ధన్వంతరే హరే హరే అచ్యుతానంత అచ్యుతానంత గోవింద గోవింద విష్ణు విష్ణు నారాయణామృత నారాయణామృత రోగాన్ మే రోగాన్ మే నాశయ నాశయ అశేషాన్ అశేషాన్ ఆశు ఆశు ధన్వంతరే ధన్వంతరే హరే హరే ఆరోగ్యం ఆరోగ్యం దీర్ఘం దీర్ఘం ఆయుష్యం ఆయుష్యం బలం బలం తేజః తేజః ధియం ధియం శ్రియం శ్రియం స్వభక్తేభ్యః స్వభక్తేభ్యః అనుగృహ్ణంతం అనుగృహ్ణంతం వందే వందే ధన్వంతరిం ధన్వంతరిం హరిం హరిం ఆరోగ్యం ఆరోగ్యం దీర్ఘం దీర్ఘం ఆయుష్యం ఆయుష్యం బలం బలం తేజః తేజః ధియం ధియం శ్రియం శ్రియం స్వభక్తేభ్యః స్వభక్తేభ్యః అనుగృహ్ణంతం అనుగృహ్ణంతం వందే వందే ధన్వంతరిం ధన్వంతరిం హరిం హరిం ఆరోగ్యం ఆరోగ్యం దీర్ఘం దీర్ఘం ఆయుష్యం ఆయుష్యం బలం బలం తేజః తేజః ధియం ధియం శ్రియం శ్రియం స్వభక్తేభ్యః స్వభక్తేభ్యః అనుగృహ్ణంతం అనుగృహ్ణంతం వందే వందే ధన్వంతరిం ధన్వంతరిం హరిం హరిం ధన్వంతరే ధన్వంతరే ఇమం ఇమం శ్లోకం శ్లోకం భక్త్యా భక్త్యా నిత్యం నిత్యం పఠంతి పఠంతి అనారోగ్యం అనారోగ్యం నతేషాం నతేషాం స్యాతు స్యాతు సుఖం సుఖం జీవంతి జీవంతి తే తే చిరం చిరం ఓం భగవతే నమో భగవతే వాసుదేవాయ వాసుదేవాయ హన్వంతరయే హన్వంతరయే అమృతకలశ అమృతకలశ హస్తాయ హస్తాయ వజ్రజలౌక వజ్రజలౌక హస్తాయ హస్తాయ సర్వామయ సర్వామయ వినాశనాయ వినాశనాయ త్రైలోక్య త్రైలోక్య నాథాయ నాథాయ మహావిష్ణవే మహావిష్ణవే స్వాహా స్వాహా ఓ నమో భగవ
భగవతి నమో భగవతి వాసుదేవాయ వాసుదేవాయ హన్వంతరయే హన్వంతరయే అమృతకలశ హస్తాయ హస్తాయ వజ్రజలౌక వజ్రజలౌక హస్తాయ హస్తాయ సర్వామయ సర్వామయ వినాశనాయ వినాశనాయ త్రైలోక్య త్రైలోక్య నాథాయ నాథాయ మహావిష్ణవే మహావిష్ణవే స్వాహ స్వాహ నమో భగవతే వాసుదేవాయ వాసుదేవాయ హన్వంతరయే హన్వంతరయే అమృతకలశ అమృతకలశ హస్తాయ హస్తాయ వజ్రజలౌక వజ్రజలౌక హస్తాయ హస్తాయ సర్వామయ సర్వామయ వినాశనాయ వినాశనాయ త్రైలోక్య త్రైలోక్య నాథాయ నాథాయ విష్ణవే మహావిష్ణవే స్వాహ స్వాహ ఓం వాసుదేవాయ వాసుదేవాయ విద్మహే విద్మహే సుధాహస్తాయ సుధాహస్తాయ ధీమహి ధీమహి తన్నో తన్నో హన్వంతరిహి హన్వంతరిహి ప్రచోదయాతు ప్రచోదయాతు వాసుదేవాయ వాసుదేవాయ విద్మహే విద్మహే సుధాహస్తాయ సుధాహస్తాయ ధీమహి ధీమహి తన్నో తన్నో హన్వంతరిహి హన్వంతరిహి ప్రచోదయాతు ప్రచోదయాతు వాసుదేవాయ వాసుదేవాయ విద్మహే విద్మహే సుధాహస్తాయ సుధాహస్తాయ ధీమహి ధీమహి తన్నో తన్నో హన్వంతరిహి హన్వంతరిహి ప్రచోదయాతు ప్రచోదయాతు ఆ విధంగా ధన్వంతరి ప్రభువుని ధ్యానం చేశాం. ఈ రోజున విశేషంగా భగవచ్చరణ స్తోత్రం, భగవంతుని యొక్క పాదాలు ఆశ్రయించాలనేటటువంటి స్తోత్రాన్ని శ్రీ వెంకటేశ్వర ప్రభువుకి నివేదిస్తూ పారాయణ చేస్తున్నాం. భగవత్ చరణములే మనం ఆశ్రయించాలి. అందుకనే ప్రతి శుక్రవారం నాడు శ్రీవారి నిజపాద దర్శనం మనం చేసుకుంటూ ఉంటాం. అలాగే శ్రీవారికి నిరంతరం అభిముఖంగా ఉండి శ్రీవారి యొక్క పాదాలు ఆశ్రయించినటువంటి గరుత్మంతుడి దర్శనం, అదేమో పెరియ తిరువడి అనేటటువంటి పేరుతోటి, అలాగే శ్రీవారి దేవాలయం బయట నుండి నిరంతరం శ్రీవారికి అభిముఖంగా ఉండి శ్రీవారిని ఆశ్రయించినటువంటి ఆంజనేయ స్వామివారి యొక్క ఆ దర్శనం, ఆంజనేయ స్వామివారు చేసేటటువంటి దర్శనాన్ని సిరియ తిరువడి అని మనం తిరుమల క్షేత్రంలో చెప్పుకుంటూ ఉంటాం. ఇదే విధంగా శ్రీరంగ క్షేత్రంలో ఆ తిరువడి దర్శనం చేస్తూ ఉంటాం. అలాగే ఆ తిరువడి దర్శనంలో చాలా గొప్ప ప్రాధాన్యం ఉన్నది. అందుకనే తిరువనంతపురంలో ఉండేటటువంటి శ్రీదేవి భూదేవి సమేత శ్రీ అనంత పద్మనాభ స్వామివారికి ఆ తిరువడి దర్శనం అంటే ఆ భగవత్ చరణములు మనం ఆశ్రయిస్తూ ఉంటాం. అందుకనే జగద్గురువులు విష్ణు పాదాది కేశాంత స్తోత్రం, శివ పాదాది కేశాంత స్తోత్రము అని. భగవంతుడిని దర్శించాలి అంటే మొట్టమొదట భగవంతుడి యొక్క చరణములు మనం ఆశ్రయించాలి. అందువల్ల శ్రీవారి యొక్క చరణములతో ప్రారంభించి శ్రీవారి యొక్క శిరస్సు వరకు దర్శనం చేసుకోవాలి. అటువంటి భగవత్ చరణములను ఆశ్రయించాలి. అందుకనే నారాయణగిరిలో శ్రీవారి యొక్క పాదములు మనం ఎల్లప్పుడూ కూడా ఆశ్రయించి దర్శనం చేసుకుంటూ ఉంటాం. అలిపిరిలో కూడా పాదాల మంటపంలో శ్రీవారి యొక్క పాదములు మనం ఆశ్రయించి దర్శనం చేసుకుంటూ ఉంటాం. తిరుపతిలో కూడా శ్రీ గోవిందరాజస్వామి వారి యొక్క పాదములను కూడా మనం దర్శనం చేసుకుంటూ ఉంటాం. అలాగే మనం శఠారిలో కూడా భగవంతుడి యొక్క చరణాలే మన శిరస్సున ధరిస్తూ ఉంటాం. అందువల్ల భగవత్ చరణ స్తోత్రం అనేటటువంటిది చాలా గొప్పది. భారతీయమైనటువంటి సంప్రదాయం ఎంత గొప్పదో శ్రీమద్ రామాయణంలో కిష్కింధాకాండలో ఒకచోట మనకు చక్కగా తెలుస్తున్నది. కిష్కింధాకాండలో 60వ సర్గలో 22వ శ్లోకంలో వాల్మీకి మహర్షి చక్కగా అభివర్ణిస్తారు. సీతమ్మ వారి యొక్క అన్వేషణలో ఉన్నటువంటి రామలక్ష్మణులు సుగ్రీవుణ్ణి కలుస్తారు. అప్పుడు సుగ్రీవుడు చెప్తాడు,
ఓ రామచంద్ర ఒకరోజు ఒక క్రూరాత్ముడైనటువంటి రాక్షసుడు ఆకాశ మార్గంలో ఒక స్త్రీని తీసుకుని వెళ్తూ ఉన్నాడు. ఆ స్త్రీ రామ లక్ష్మణ అని ఆర్తనాదాలు చేస్తూ కింద ఉన్నటువంటి మమ్మల్ని చూసి ఆవిడ యొక్క ఉత్తరయంలో ఆవిడ యొక్క నగలన్నీ కూడా కట్టి మా దగ్గర జార విడిచింది. ఆవిడ రామ లక్ష్మణ అని ఆర్తనాదం చేస్తోంది కనుక బహుశా ఆవిడే సీతాదేవి కావచ్చని మేము అనుకుంటున్నాము. ఆవిడ జార విడిచినటువంటి నగలన్నీ కూడా భద్రంగా నేను దాచిపెట్టాను, అవన్నీ కూడా నీకు చూపిస్తాను అని ఆ సుగ్రీవుడు రామచంద్రమూర్తికి చూపిస్తాడు. అంటే ఆ సీతాదేవి సంప్రదాయ వస్త్రధారణ చేసి ఉత్తరీయాన్ని ధరించింది కనుక చక్కగా ఉత్తరీయంలో నగలన్నీ కూడాను మూటగట్టి అందించగలిగింది. తద్వారా వర్తమానం తెలిసింది, తద్వారా ఆవిడ రక్షింపబడింది. అందువల్ల అర్థమేమిటి అంటే స్త్రీలు చక్కగా సంప్రదాయ వస్త్రధారణ చేయాలి. అందుకనే తిరుమల తిరుపతి దేవస్థానం వల్ల వారు శ్రీవారిని దర్శించే ప్రతివారు కూడా చక్కగా సంప్రదాయ వస్త్రధారణ చేయండి, ఇంట్లో కూడా సంప్రదాయ వస్త్రధారణ చేయండి అనే నినాదాన్ని తిరుమల తిరుపతి దేవస్థానం వారు ప్రజలందరికీ కూడాను తెలియపరుస్తున్నారు. సంప్రదాయ వస్త్రధారణ ద్వారా స్త్రీలు రక్షింపబడతారు అనే దానికి ఈ సీతాదేవి యొక్క వృత్తాంతమే మనకు ప్రబలమైనటువంటి నిదర్శనం. ఆ విధంగా నగలన్నీ కూడా తీసుకొచ్చి రామచంద్రమూర్తికి చూపిస్తే రామచంద్రమూర్తి అంటాడు లక్ష్మణుడితో, లక్ష్మణ నీ వదిన యొక్క నగలన్నీ గుర్తుపట్టావా అని అడుగుతాడు. అప్పుడు ఆ లక్ష్మణస్వామి చెప్తాడు అద్భుతమైనటువంటి వాక్యం, మనందరం కూడా తెలుసుకోవలసినటువంటి వాక్యం ఏమిటి అంటే లక్ష్మణుడు అంటాడు ఒక మాట అంటాడు, నాహంజానామి కేయూరే నాహంజానామి కుండలే నూపురే త్వభిజానామి నిత్యం పాదాభివందనాతు. ఓ అన్న రామచంద్ర, నీవు చూపిస్తున్నటువంటి అమ్మవారి యొక్క నగల్లో అమ్మవారు సీతాదేవి చెవులకు పెట్టే ఆభరణాలు కానీ కంఠాలకు ధరించే ఆభరణాలు కానీ అవి నాకు తెలియవు, కానీ ఆవిడ పాదములకు నిత్యము నేను నమస్కారం చేస్తూ ఉంటాను గనక ఆవిడ కాళ్ళకి ధరించేటటువంటి నూపురములు మాత్రం ఇవే, ఇవి ఆవిడ యొక్క నూపురములే, అంటే కాలి అందలే కాలి పట్టాలే అంటాడు. అంటే సీతారాములతో కలిసి నిరంతరం ఎన్నో సంవత్సరములు ఉన్నప్పటికీ కూడా సీతాదేవి యొక్క పాదములనే ఎల్లప్పుడూ కూడాను ఆశ్రయించి ఉన్నాడు లక్ష్మణస్వామి. అదే మనం స్త్రీలను ఏ విధంగా గౌరవించాలి అంటే పరస్త్రీని చక్కగా మాతృభావనతో ఎప్పుడు కూడా పాదారవిందములను ఆశ్రయించి ఉండాలి, ఆ విధంగా భగవంతుడి యొక్క పాదారవిందములను ఆశ్రయించి ఉండాలి అనేటువంటి విషయం లక్ష్మణస్వామి ద్వారా మనకు వాల్మీకి మహర్షి శ్రీమద్ రామాయణంలో చక్కగా అనుగ్రహించాడు. అటువంటి భగవత్ చరణములను మనం ఆశ్రయించాలి, ఆశ్రయించినట్లయితే సకల దోషములను కూడాను మనం అధిగమించి సకల విధములైనటువంటి ఆరోగ్యములను మనం పొందగలమనేటువంటి విషయాన్ని ఈ భగవత్ చరణారవింద స్తోత్రం ద్వారా మనం తెలుసుకుని భగవత్ చరణారవింద స్తోత్రంతో శ్రీవారి యొక్క పాదములను ఆశ్రయిద్దాం. శ్రీవారి పాదముల యందు శీఘ్రంగా ప్రపంచ ప్రజలందరినీ కూడా రక్షించవలసింది, ప్రపంచ ప్రజలందరికీ ప్రత్యక్ష దర్శనాన్ని కూడా అనుగ్రహించవలసింది అని శ్రీవారి యొక్క చరణారవిందముల యందు మనం ప్రార్థన చేద్దాం. అథ అథ భగవతు భగవతు చరణ చరణ స్తోత్రం స్తోత్రం సచ్చిదానంద సచ్చిదానంద రూపాయ రూపాయ భక్తానుగ్రహ భక్తానుగ్రహ కారిణే కారిణే మాయా నిర్మిత మాయా నిర్మిత విశ్వాయ విశ్వాయ మహేశాయ మహేశాయ నమో నమః నమో నమః రోగాహరంతి రోగాహరంతి సతతం సతతం ప్రబలాః ప్రబలాః శరీరం శరీరం కామాదయోపి కామాదయోపి అనుదినం అనుదినం ప్రదహంతి ప్రదహంతి చిత్తం చిత్తం మృత్యుశ్చ మృత్యుశ్చ నృత్యతి నృత్యతి సదా సదా కలయన్ కలయన్ దినాని దినాని తస్మాత్ తస్మాత్ వమద్య వమద్య శరణం శరణం మమ మమ దీనబంధో దీనబంధో దేహో దేహో వినశ్యతి వినశ్యతి సదా సదా పరిణామ పరిణామ శీలః శీలః చిత్తం చ చిత్తం చ ఖిద్యతి ఖిద్యతి సదా సదా విషయానురాగీ విషయానురాగీ బుద్ధిః బుద్ధిః సదా హి సదా
नाहि रमते रमते विषयेषु विषयेषु नान्तम् नान्तम् तस्मातु तस्मातु वमद्य वमद्य शरणम् शरणम् मम मम दीनबन्धो दीनबन्धो आयुः आयुः विनश्यति विनश्यति यथाम यथाम घटस्थ घटस्थ तोयम् तोयम् विद्युतु विद्युतु प्रभेव प्रभेव चपला चपला नव नव यौवन यौवन श्रीः श्रीः वृद्धा वृद्धा प्रधावति प्रधावति यथा यथा मृगराज मृगराज पत्नी पत्नी तस्मातु तस्मातु वमद्य वमद्य शरणम् शरणम् मम मम दीनबन्धो दीनबन्धो आयातु आयातु व्ययो व्ययो मम मम भवति भवति अधिको अधिको विनीते विनीते कामादयो हि कामादयो हि बलिनः बलिनः न बलाः न बलाः समाद्याः समाद्याः मृत्युः मृत्युः यदा यदा तुदति तुदति माम् माम् वद वद किम् किम् वदेयम् वदेयम् तस्मात् तस्मात् वमद्य वमद्य शरणम् शरणम् मम मम दीनबन्ध धो दीनबन्धो तप्तम् तप्तम् तपः तपः नहि नहि कदापि कदापि मयेह मयेह तन्वा तन्वा वाण्या वाण्या तथा तथा नहि नहि कदापि कदापि तपस्य तपस्य तप्तम् तप्तम् मिथ्याभि मिथ्याभि भाषण भाषण परेण परेण न न मानसं हि मानसं हि तस्मातु तस्मातु वमद्य वमद्य शरणम् शरणम् मम मम दीनबन्धो दीनबन्धो शब्दम् शब्दम् मनो मनो मम मम सदा सदा नहि नहि याति याति सौम्यम् सौम्यम् चक्षुश्च चक्षुश्च मे मे तव तव नपश्यति नपश्यति विश्वरूपम् विश्वरूपम् वाचा वाचा तथैव तथैव न वदेतु न वदेतु न वदेतु न वदेतु मम मम सौम्य सौम्य वाणीम् वाणीम् तस्मातु तस्मातु ममद्य ममद्य शरणम् शरणम् मम मम दीनबन्धो दीनबन्धो सत्वम् सत्वम् नमे नमे मनसि मनसि याति याति रजः रजः तमोभ्याम् तमोभ्याम् विद्धे विद्धे तदा तदा कथमहो कथमहो शुभकर्म शुभकर्म वार्ता वार्ता साक्षात् साक्षात् परम्परतया परम्परतया सुखसाधनम् सुखसाधनम् ततु ततु तस्मातु तस्मातु वमद्य वमद्य शरणम् शरणम् मम मम दीनबन्धो दीनबन्धो पूजा पूजा कृता कृता नहि नहि कदापि कदापि मया मया त्वदीया त्वदीया मन्त्रम् मन्त्रम् त्वदीयमपि त्वदीयमपि मे मे न न जपेतु जपेतु रसज्ञा रसज्ञा चित्तम् चित्तम् नमे नमे स्मरति स्मरति ते ते चरणौ चरणौ ह्यवाप्या ह्यवाप्या तस्मातु तस्मातु ममद्य ममद्य शरणम् शरणम् मम मम दीनबन्धो दीनबन्धो यज्ञो यज्ञो नमेस्ति नमेस्ति हुति हुति दान दान दयादि दयादि युक्तो युक्तो ज्ञानस्य ज्ञानस्य साधन साधन गणो गणो न न विवेक विवेक मुख्यः मुख्यः ज्ञानम् ज्ञानम् वा
क्व साधन साधन गणेन गणेन विना विना क्व क्व मोक्षः मोक्षः अस्मात् अस्मात् ममद्य ममद्य शरणं शरणं मम मम दीनबन्धो दीनबन्धो सत्संगतिः सत्संगतिः न विदिता विदिता तव तव भक्ति भक्ति हेतुः हेतुः साप्यद्य साप्यद्य नास्ति नास्ति बत बत पंडित पंडित मानिनो मानिनो मे मे तामंतरेण तामंतरेण नहि सा नहि सा क्वच क्वच बोधवार्ता बोधवार्ता तस्मा तस्मात् ममद्य ममद्य शरणं शरणं मम मम दीनबन्धो दीनबन्धो दृष्टिर्न दृष्टिर्न भूत भूत विषया विषया समताभिधाना समताभिधाना वैषम्यमेव वैषम्यमेव तदियं तदियं विषयी विषयी करोति करोति शान्तिः शान्तिः कुतः कुतः मम मम भवेतु भवेतु समता समता नचेतु नचेतु स्यातु स्यातु तस्मातु तस्मातु ममद्य ममद्य शरणं शरणं मम मम दीनबन्धो दीनबन्धो मैत्री मैत्री समेषु समेषु नच नच मेस्ति मेस्ति कदापि कदापि नाथ नाथ दीने दीने तथा तथा न करुणा न करुणा मुदिता च मुदिता च पुण्ये पुण्ये पापे पापे अनुपेक्षण अनुपेक्षण वतः वतः मम मम मुत्कथं मुत्कथं स्यातु स्यातु तस्मातु तस्मातु ममद्य ममद्य शरणं शरणं मम मम दीनबन्धो दीनबन्धो नेत्रादिकं नेत्रादिकं मम मम बहिः बहिः विषयेषु विषयेषु सक्तं सक्तं नान्तर्मुखं नान्तर्मुखं भवति भवति ताम ताम अविहाय विहाय तस्य तस्य क्वान्तः क्वान्तः मुखत्वं मुखत्वं अपहाय अपहाय सुखस्य सुखस्य वार्ता वार्ता तस्मातु तस्मातु ममद्य ममद्य शरणं शरणं मम मम दीनबन्धो दीनबन्धो व्यक्तं व्यक्तं गृहाद्यपि गृहाद्यपि मया मया भवताप भवताप शान्त्यै शान्त्यै नासीदसौ नासीदसौ हृतहृदो हृतहृदो मम मम मायया मायया ते ते सा चाधुना सा चाधुना किमु किमु विधास्यति विधास्यति नेति नेति जाने जाने तस्मातु तस्मातु त्वमद्य त्वमद्य शरणं शरणं मम मम दीनबन्धो दीनबन्धो प्राप्ता प्राप्ता धनं धनं गृह गृह कुटुम्ब कुटुम्ब गजाश्व गजाश्व दारा दारा राज्यं राज्यं यथैहिकं यदैहिकं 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 अथेन्द्र अथेन्द्र पुरस्य पुरस्य नाथा नाथा सर्वं सर्वं विनश्वरं विनश्वरं इदं इदं नफलाय नफलाय कस्मै कस्मै तस्मातु तस्मातु ममद्य ममद्य शरणं शरणं मम मम दीनबन्धो दीनबन्धो
బంధు ప్రాణాను ప్రాణాను నిరుధ్య నిరుధ్య విధినా విధినా నకృతో హి నకృతో హి యోగః యోగః యాగం యాగం వినాస్తి వినాస్తి మనసః మనసః స్థిరత స్థిరత కుతోమే కుతోమే తాంవై తాంవై వినా వినా మమ మమ నచేతసి నచేతసి శాంతి శాంతి వార్తా వార్తా అస్మాతు అస్మాతు మమద్య మమద్య శరణం శరణం మమ మమ దీనబంధో దీనబంధో జ్ఞానం జ్ఞానం యథా యథా మమ మమ భవేతు భవేతు కృపయా కృపయా గురుణాం గురుణాం సేవాం సేవాం తథా తథా న న విధినా విధినా అకరవం హి అకరవం హి తేషాం తేషాం సేవాపి సేవాపి సాధనతయా సాధనతయా విదితాస్తి విదితాస్తి చిత్తే చిత్తే తస్మాతు తస్మాతు మమద్య మమద్య శరణం శరణం మమ మమ దీనబంధో దీనబంధో తీర్థాది తీర్థాది సేవన సేవన మహా మహా విధినాహి విధినాహి నాథా నాథా నాకారి నాకారి ఏన ఏన మనసో మనసో మమ మమ శోధనం శోధనం స్యాతు స్యాతు శుద్ధిం శుద్ధిం వినా వినా మనసో మనసో విరమాప విరమాప వర్గౌ వర్గౌ తస్మాతు తస్మాతు మమద్య మమద్య శరణం శరణం మమ మమ దీనబంధో దీనబంధో వేదాంత వేదాంత శీలనమపి శీలనమపి ప్రమితిం ప్రమితిం కరోతి కరోతి బ్రహ్మాత్మనః బ్రహ్మాత్మనః ప్రమితి ప్రమితి సాధన సాధన సంయుతస్య సంయుతస్య నైవాస్తి నైవాస్తి సాధన సాధన లవో లవో మయినాథ మయినాథ తస్యాః తస్యాః తస్మాతు తస్మాతు మమద్య మమద్య శరణం శరణం మమ మమ దీనబంధో దీనబంధో గోవింద గోవింద శంకర శంకర హరే హరే గిరిజేశ గిరిజేశ మేష మేష శంభో శంభో జనార్దన జనార్దన గిరీశ గిరీశ ముకుంద ముకుంద సాంబ సాంబ నాన్యా నాన్యా గతిర్మమ గతిర్మమ కథంచన కథంచన వాం వాం విహాయ విహాయ తస్మాతు తస్మాతు మమద్య మమద్య శరణం శరణం మమ మమ దీనబంధో దీనబంధో ఏతం ఏతం స్తవం స్తవం భగవతు భగవతు ఆశ్రయణ ఆశ్రయణ అభిధానం అభిధానం ఏ ఏ మానవాః మానవాః ప్రతిదినం ప్రతిదినం ప్రణతాః ప్రణతాః పఠంతి పఠంతి తే మానవాః తే మానవాః భవరతిం భవరతిం పరిభూయ పరిభూయ శాంతిం శాంతిం గచ్ఛంతి గచ్ఛంతి కించ పరమాత్మని పరమాత్మని భక్తిం భక్తిం అద్ధా అద్ధా ఇతి ఇతి భగవతు భగవతు చరణ చరణ స్తోత్రం స్తోత్రం వెంకటేశ్వర ప్రభు యొక్క పాదారవిందములయందు నాకు భక్తిని అనుగ్రహించవలసింది అని ప్రార్థన చేశామన్నమాట. ఎందుకంటే భగవంతుడు ధ్యానం చెయ్యి అంటే టైం లేదండి, అనుష్ఠానం చెయ్యి టైం లేదండి, పూజ చెయ్యి అనుష్ఠానం లే అనుష్ఠానం చెయ్యండి టైం లేదండి అంటాం. అదే వ్యర్థమైనటువంటి విషయాలు, వాటిలో గనక ఎంతో సమయాన్ని వెచ్చిస్తోంది నా మనస్సంతా కూడా. కాబట్టి అలా కాకుండా అంటే వాట్సాప్లో ఉరికే మెసేజ్లు చూడటం, వ్యర్థంగా టీవీలు చూడటం, సినిమాలు చూడటం, వ్యర్థంగా ఉండేటటువంటి విషయాలతో కాలక్షేపం చేయటం,
అలా నా కాలమంతా గడిచిపోతోందయ్యా పరమాత్మ. అలా కాకుండా నీ యొక్క చరణాల విందములను ఆశ్రయించేటటువంటి శక్తిని యుక్తిని నాకు అనుగ్రహించవలసింది అని ఈ భగవత్ చరణారవింద స్తోత్రం ద్వారా శ్రీవారిని ప్రార్థన చేశాం. ఇప్పుడు నవగ్రహములను ప్రార్థన చేద్దాం. అథ నవగ్రహ ప్రార్థనా ఆరోగ్యం పద్మబంధు వితరతు నితరాం సంపదం సీతరస్మిహి భూలాభం భూమిపుత్ర సకల గుణ యుతాం వాకు విభూతించ సౌమ్యః సౌభాగ్యం దేవమంత్రి రిపుభయ శమనం భార్గవః శౌర్యం మార్కిః దీర్ఘాయుః సైంహికేయః విపులతర యశః కేతుః ఆచంద్రతారం అరిష్టాని ప్రణశ్యంతు దురితాని భయాని చ శాంతిరస్తు శుభమేస్తు గ్రహాః కుర్వంతు మంగళం. మనం చేసిన ప్రార్థనలో ఏదైనా అక్షర దోషాలు లోపాలుంటే మన్నించమని శ్రీవారిని ప్రార్థన చేద్దాం. యదక్షర పదభ్రష్టం మాత్రా హీనంచ యద్భవేత్ తత్సర్వం క్షమ్యతాం దేవ నారాయణ నమోస్తుతే. ఈ పారాయణ ఫలమంతా శ్రీవారి పాదారవిందములయందు సమర్పణ చేద్దాం. కాయేన వాచా మనసేంద్రియైర్వా బుద్ధ్యాత్మనావా ప్రకృతేస్వభావాత్ కరోమి యద్యత్ సకలం పరస్మై నారాయణాయేతి సమర్పయామి. శ్రీవారికి మంగళాశాసనం చేద్దాం. శ్రియః కాంతాయ కళ్యాణ నిధయే నిధయేర్థినాం శ్రీవేంకట నివాసాయ శ్రీనివాసాయ మంగళం.